안녕하세요. 오늘은 4분의 3 박자의 곡과 리듬을 배워보도록 하겠습니다. 제가 선택한 곡은요. 그 크신 하나님의 사랑이고 먼저 4분의 3 박자의 기본적인 리듬을 배워보면 8비트의 리듬이죠. 따 따 따 딴 따 따 딴 따 따 원 투 쓰리 원 투 쓰리 원 투 쓰리 저는 원에 베이스를 위주로 쳤고 투 쓰리는 액센트를 주었는데요. 이렇게 연주를 하셔도 되고 혹은 조금 더 복잡한 리듬으로 원 투 쓰리 원 투 쓰리 따 따 따 따 따 따 따 이렇게 연주를 하셔도 됩니다. 이 두번째 리듬은 세번째 박에만 액센트가 있는 거죠. 따 따 따 따 따 따 따 따 따 원 투 쓰리 이렇게 연주가 되는데요. 그러면 제가 첫번째 리듬과 두번째 리듬을 사용해서 그 크신 하나님의 사랑을 연주해 보도록 하겠습니다. 그 크신 하나님의 사랑 그 크신 하나님의 사랑은 말로다 영역 못하네 저 높도 높은 벽을 넘어 이 낭보다 낮은 땅 위에 죄범한 여 온유하려 그 아들 보호 내 삶 암혹제로 삼으시고 죄 용서하셨네 하나님 그 신사랑은 증명가 못하며 영원히 변치 않는 사랑 선보여 찬양하세 그러면 연주를 해 보시고 질문이 있으시면 이메일을 주시거나 코멘트를 주시면 제가 답변해 드리도록 하겠습니다 감사합니다